హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో టాపిక్ వచ్చేసి మీరు ఇక్కడ టీవీ యొక్క సర్క్యూట్ చూస్తున్నారు కదా. సో దీని రిపేర్ గురించి అయితే చూద్దాం ఫ్రెండ్స్, ఓకేనా. దీంట్లో ప్రాబ్లం ఏంటి అని అంటే మనకి డిస్ప్లే మొత్తం వైట్ కలర్లో వచ్చేసి లైట్గా రీట్రేస్ లైన్స్ అయితే రావడం జరుగుతుంది అడ్డంగా, ఓకేనా. సో ఇటువంటి ప్రాబ్లం వచ్చినప్పుడు మనం ఏ విధంగా ట్రేస్ అవుట్ చేసి రిపేర్ చేయాలి ఏంటి అనేది ప్రాక్టికల్గా అయితే ఈ వీడియోలో చూద్దాం ఫ్రెండ్స్. వీడియో మాత్రం స్కిప్ చేయకుండా చూడడానికి ట్రై చేయండి, చాలా ఇంట్రెస్టింగ్ అయితే ఉంటుంది. అండ్ మన ఛానల్ ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకుని డైలీ అయితే ఫాలో అవుతూ ఉండండి ఫ్రెండ్స్, ఓకేనా. సో ఇప్పుడు నేను ఒకసారి మీకు ప్రాబ్లం అయితే చూపిస్తాను ఫ్రెండ్స్, టీవీ అనేది ఆన్ చేసేసి, ఓకేనా. ఇక్కడ మీరు చూసుకున్నట్లయితే నేను ఇక్కడ పవర్ కార్డ్ అనేది ఇక్కడ పవర్లో అయితే పెట్టుకుంటున్నాను, ఓకే. అండ్ స్విచ్ అయితే ఆన్ చేయడం జరిగింది ఫ్రెండ్స్. మనకి టీవీ అయితే ఆన్ అవ్వడం జరిగింది. సో ఇక్కడ మీరు డిస్ప్లే సైడ్ అయితే చూడొచ్చు. సో ఇక్కడ మీరు చూస్తున్నారు కదా, మనకి ఈ విధంగా వైట్ కలర్లో ఈ విధంగా లైట్గా రీట్రేస్ అయితే వస్తున్నాయి ఫ్రెండ్స్, చూశారు కదా ఈ విధంగా. సో ఇటువంటి ప్రాబ్లం వచ్చినప్పుడు మనం ఏ విధంగా రిపేర్ చేయాలనేది ఇప్పుడు స్టెప్ బై స్టెప్ అయితే మనం చూద్దాం, ఓకే. సో ఫస్ట్ అయితే మనం 1 by 1 వోల్టేజెస్ అయితే చెక్ చేసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్. ఇక్కడ మీరు చూసుకున్నట్టయితే నేను ఇక్కడ మల్టీమీటర్ని DC 200 రేంజ్లో అయితే సెట్ చేసుకుంటున్నాను, ఓకేనా. అండ్ ఇక్కడ బ్లాక్ అనేది గ్రౌండ్ కనెక్ట్ చేశాను. నెక్స్ట్ ఇక్కడ ప్లస్తో అయితే నేను వోల్టేజెస్ అనేది 1 by 1 వోల్టేజెస్ అయితే చెక్ చేస్తాను ఫ్రెండ్స్. ఫస్ట్ ఇక్కడ మనకి 110 అనేది చెక్ చేసుకున్నట్లయితే సో మనకి ఇక్కడ 110 అయితే వస్తుంది, ఓకే. మనకి ఈ సప్లై అనేది మనకి ఇక్కడ ఈస్ట్ ట్రాన్స్ఫార్మర్ దగ్గరికి అయితే వస్తుంది, చూశారు కదా, ఓకేనా. అండ్ నెక్స్ట్ మనకి ఇక్కడ వర్టికల్ సప్లై కూడా వస్తుంది. అండ్ ఇక్కడ మనకి రెగ్యులేటర్ సప్లై కూడా మనకి 11 volts అనేది రావడం జరుగుతుంది. నెక్స్ట్ మనకి ఇక్కడ ఆడియో సప్లై. సో చూశారు కదా, మనకి ఇక్కడ సెకండరీ సైడ్ అవుట్పుట్ వోల్టేజెస్ అనేది పర్ఫెక్ట్గా అయితే వస్తున్నాయి. అదేవిధంగా మనం ఇక్కడ రెగ్యులేటర్స్ దగ్గర 5 volts 8 volts ఉంటాయి కదా, సో అక్కడ చెక్ చేసుకున్నట్లయితే సో ఇక్కడ మనకి 5 volts అయితే వస్తుంది. అదేవిధంగా మనకి 2 sides అయితే వస్తుంది ఇక్కడ వోల్టేజ్ అనేది, ఓకేనా. అండ్ మనకి ఇక్కడ 8 volts, ఓకే. అదేవిధంగా ఇక్కడ సెకండ్ టైం. సో మనకి రెండు వైపులా వోల్టేజెస్ అయితే పర్ఫెక్ట్గా అయితే వస్తున్నాయి, ఓకేనా. అండ్ ఇక్కడ మనకి మెమరీ ఏసీ దగ్గర వోల్టేజ్ అనేది చెక్ చేసుకున్నట్లయితే మనకి 5 volts అనేది చూపిస్తుంది కదా ఇక్కడ, అదేవిధంగా ఇక్కడ. సో ఈ వోల్టేజ్ అనేది పర్ఫెక్ట్గా అయితే వస్తున్నాయి ఫ్రెండ్స్. సో ఇప్పుడు మనం ఏంటంటే బూస్ట్ వోల్టేజ్ అనేది చెక్ చేద్దాం ఫ్రెండ్స్. మనకి ఇక్కడ ఈసీ ట్రాన్స్ఫార్మర్ దగ్గర నుంచి మనకి 180 volts సప్లై అయితే వస్తుంది కదా. సో దాన్ని ఒకసారి చెక్ చేసుకుందాం. ఇక్కడ మనకి ఇక్కడ ఈ డయోడ్ ప్లస్ పాజిటివ్ దగ్గర అయితే మనకి చూసుకున్నట్లయితే మనకి 192, ఓకే. మనకి పర్ఫెక్ట్గా అయితే వస్తుంది 190 volts అనేది, ఓకేనా. అదేవిధంగా మనకి హీటర్ సప్లై చెక్ చేసుకున్నట్లయితే ఇక్కడ నేను AC 200 రేంజ్లో అయితే మీటర్ని సెట్ చేసుకోవడం జరిగింది, ఓకేనా. అండ్ మనకి ఇక్కడ హీటర్ సప్లై చెక్ చేసుకున్నట్లయితే మనకి 4.5 volts అయితే పర్ఫెక్ట్గా వస్తుంది, ఓకేనా. సో మనకి ఆల్మోస్ట్ బోర్డులో రావాల్సిన వోల్టేజెస్ అయితే అన్నీ వస్తున్నాయి. మరి ప్రాబ్లం అనేది ఎక్కడి నుంచి వస్తుంది ఏంటి అనేది చెక్ చేసుకున్నట్లయితే ఫస్ట్ అయితే నేను ఇక్కడ బేస్ బోర్డు ఉంటుంది కదా మనకి ఇంకో సర్క్యూట్. సో దీని దగ్గర వోల్టేజెస్ అయితే చెక్ చేసి చూపిస్తాను ఫ్రెండ్స్ మీకు. దానివల్ల మీకు ఇంకా ఐడియా అయితే వచ్చేస్తుంది. మనకి ఈ బోర్డులో నుంచి ఈ బోర్డులోకి రావాల్సిన వోల్టేజెస్ సిగ్నల్స్ అనేది అన్ని వెళ్తున్నాయి లేదా అనేది అర్థమవుతుంది, ఓకేనా. సో ఇక్కడ మనకి వోల్టేజెస్ అన్నీ ఓకే ఉన్నాయి, బట్ మనకి డిస్ప్లే సైడ్ మాత్రం సేమ్ ప్రాబ్లం అనేది కంటిన్యూ అవుతుంది మనకి వైట్ కలర్లోకి, ఓకే. సో ఇక్కడ మనకి బేస్ చూసుకున్నట్లయితే చూశారు కదా, మనకి ఇక్కడ 180 సప్లై హీటర్, అదేవిధంగా ఇక్కడ గ్రౌండ్. సో ఇక్కడ ఈ వోల్టేజెస్ అనేది మనం ఒకసారి చెక్ చేసుకున్నట్లయితే మనకి అర్థమవుతుంది ఫ్రెండ్స్, మనకి ఇంకా ప్రాబ్లం అనేది ఎక్కడ ఉంది ఏంటి అనేది, ఓకేనా. సో దానికోసం మనం ఇక్కడ మీటర్ని మళ్ళీ DC రేంజ్లో అయితే సెట్ చేసుకోవాల్సి ఉంటుంది ఇక్కడ, ఓకేనా. మనకి అక్కడ DC సప్లై వస్తుంది కాబట్టి DC రేంజ్లో అయితే సెట్ చేసుకోవాలి. అండ్ నేను మళ్ళీ ఇక్కడ టీవీ అయితే ఆన్ చేస్తున్నాను ఫ్రెండ్స్. ఇందాక టీవీ అనేది నేను రొటేట్ చేసినప్పుడు ఆఫ్ చేయడం జరిగింది, ఓకే. సో ఇప్పుడు నేను టీవీ అనేది మళ్ళీ ఆన్ చేయడం జరిగింది, చూశారు కదా. సో నేను మళ్ళీ ఒకసారి డిస్ప్లే సైడ్ అయితే మీకు చూపిస్తాను. సో చూశారు కదా, మనకి పర్ఫెక్ట్గా అదే విధంగా అయితే ఉంది ప్రాబ్లం అనేది, ఓకేనా. సో ఇప్పుడు మనం బేస్లో వోల్టేజ్ అనేది చెక్ చేసుకున్నట్లయితే మనకి ఫస్ట్ హీటర్ సప్లై అనేది చెక్ చేస్తాం ఫ్రెండ్స్. ఇక్కడ మీటర్ని AC రేంజ్లో సెట్ చేసుకున్నాను. అండ్ ఇక్కడ హీటర్ సప్లై అనేది చెక్ చేస్తున్నాను నేను ఇక్కడ బేస్లో, ఓకేనా. సో ఇక్కడ మీరు చూడొచ్చు 4.2 volts అయితే వస్తుంది. అండ్ ఇక్కడ DC రేంజ్లో అయితే సెట్ చేసుకున్నాను మీటర్ని. అండ్ ఇక్కడ మనకి 180 సప్లై వస్తుంది కదా, సో ఈ ప్లేస్లో అయితే చెక్ చేస్తున్నాను. సో ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్, మనకి ఇక్కడ ఎటువంటి సప్లై అయితే రావట్లేదు. సో ఇక్కడ మీరు చూస్తున్నారు కదా, మనకి 3.5 ఆ విధంగా వస్తుంది. ఇక్కడ యాక్చువల్గా మనకి 180 volts రావాలి. ఆ వోల్టేజ్ అనేది మనకి బూస్ట్ వోల్టేజ్ ఇక్కడ నుంచి అయితే వస్తుంది AC ట్రాన్స్ఫార్మర్ దగ్గర నుంచి. ఇక్కడ మాత్రం వస్తుంది 192, ఓకేనా. గమనించండి, ఇక్కడికైతే వోల్టేజ్ వస్తుంది మనకి, బట్ మనకి ఇక్కడికైతే రావట్లేదు. సో ఇప్పుడు మనం దీన్ని ట్రేస్ అవుట్ చేసి సెట్ చేద్దాం ఫ్రెండ్స్ వోల్టేజ్ అనేది. అప్పుడు మనకి టీవీ అనేది ఓకే అవుతుందా లేదా అనేది చూద్దాం, ఓకేనా. సో ఫ్రెండ్స్, ఇక్కడ నేను ఒక చిన్న వైర్ సహాయంతో అయితే జంపర్ అయితే కనెక్ట్ చేస్తాను ఫ్రెండ్స్. ఇక్కడ మనకి వైర్ ఏదైనా డ్యామేజ్ అయినా సరే మనకి 180 volts సప్లై అనేది రాదు కాబట్టి సో నేను ఇక్కడ డైరెక్ట్గా 180 ప్లేస్ దగ్గర నుంచి ఒక వైర్ అయితే జంప్ చేసి చూస్తాను ఫ్రెండ్స్, మనకి ఓకే అవుతుందా లేదా అనేది, ఓకేనా. సో ఇక్కడ మనకి 180 సప్లై ఇక్కడికి వస్తుంది కదా, మనకి ఇక్కడ 192 ఆ విధంగా చూపించింది. సో ఇక్కడ నుంచి నేను ఇక్కడికి ఒక వైర్ అయితే కనెక్ట్ చేస్తున్నాను, గమనిస్తూ ఉండండి.
చూసారు కదా, నేను ఇక్కడ ఒక వైర్ అయితే కనెక్ట్ చేయడం జరిగింది. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసారు కదా, నేను ఇక్కడ నుంచి ఇక్కడికి వైర్ అయితే జంప్ చేయడం జరిగింది. సో మళ్ళీ ఒకసారి వోల్టేజ్ అనేది చెక్ చేద్దాం ఫ్రెండ్స్, మనకి బేస్కి అనేది వోల్టేజ్ అనేది వచ్చా లేదా అనేది, ఓకేనా. సో ఇక్కడ నేను బ్లాక్ అనేది గ్రౌండ్ కనెక్ట్ చేసుకుంటున్నాను, డీసీ అనేది సెట్ చేసుకుంటున్నాను మీటర్ని, అండ్ ఇక్కడ టీవీ అనేది ఆన్ చేస్తున్నాను. ఓకే, సో టీవీ అయితే ఆన్ చేయడం జరిగింది. సో ఇప్పుడు మనకి సరే ఇక్కడ వోల్టేజ్ అనేది చెక్ చేద్దాం ఫ్రెండ్స్, మనకి ఇంతకు రాలేదు కదా. సో ఇక్కడ మీరు చూడొచ్చు 189 వోల్టేజ్ అనేది వస్తుంది మనకి. సో ఇక్కడ మీరు మీటర్లో గమనించండి. సో ఇక్కడ 189 వోల్ట్స్ అయితే వస్తుంది బేస్ సప్లై, ఓకేనా. సో ఇప్పుడు మనం ఒకసారి డిస్ప్లే సైడ్ అయితే చూద్దాం ఫ్రెండ్స్. సో ఇక్కడ మనకి టీవీ అనేది పర్ఫెక్ట్గా ఓకే కండిషన్లోకి అయితే వచ్చేసింది ఫ్రెండ్స్. మనకి బ్లూ నుంచి ఈ విధంగా అయితే వెల్కమ్ అనేది పడుతుంది. ఒకసారి నేను ఆఫ్ చేసి ఆన్ చేసి చూపిస్తాను మళ్ళీ. సో ఇక్కడ ఆఫ్ చేయడం జరిగింది. సో ఇక్కడ మళ్ళీ ఆన్ చేస్తున్నాను. సో ఇక్కడ టీవీ అయితే ఆన్ చేయడం జరిగింది ఫ్రెండ్స్, ఇక్కడ మీరు గమనించవచ్చు. సో ఇక్కడ చూశారు కదా వెల్కమ్, అండ్ మనకి బ్లూ స్క్రీన్ అయితే వచ్చేసింది, పర్ఫెక్ట్ కండిషన్లోకి అయితే టీవీ అనేది వచ్చేసింది ఫ్రెండ్స్, చూశారు కదా. సో ఈ విధంగా ఉన్న తర్వాత మళ్ళీ ఈ విధంగా వెల్కమ్ అనేది మనకి ఈ విధంగా వస్తుంది. సో ఫ్రెండ్స్ చూశారు కదా, చాలా పర్ఫెక్ట్గా అయితే మనకి టీవీ అనేది ఓకే అయిపోవడం జరిగింది, రన్నింగ్ కండిషన్లోకి అయితే వచ్చేసింది ఫ్రెండ్స్. ఇప్పుడు మనకి బేస్కి రావాల్సిన వోల్టేజెస్ అయితే పర్ఫెక్ట్గా అయితే అందుతున్నాయి, ఓకేనా. సో మనకి ఇక్కడ ఈ వైర్ అనేది డ్యామేజ్ అయిపోవడం వల్ల మనకి 180 వోల్ట్ సప్లై అనేది మిస్ అయిపోయి మనకి ప్రాబ్లం అయితే ఈ విధంగా వైట్ డిస్ప్లే అయితే రావడం జరిగింది. ఓకే, సో అయితే మనకి ఇక్కడ ఇటువంటి వైట్ డిస్ప్లే ప్రాబ్లమ్స్ అనేది 180 వోల్ట్ సప్లై ఓకే ఉన్నప్పుడు కూడా ఒక్కొక్కసారి అయితే మనకి కనిపిస్తాయి ఫ్రెండ్స్. ఏంటి అని అంటే మనకి ఈహెచ్టీ ట్రాన్స్ఫార్మర్ దగ్గర స్క్రీన్ అడ్జస్ట్మెంట్ ఉంటుంది కదా, సో అది ఎక్కువ అయిపోయినట్లయితే మనకి డిస్ప్లే నిండా రీట్రేస్ అయితే వచ్చేస్తాయి. ఓకే, ఆ విధంగా లేకుండా మనకి ఇక్కడ ఏంటంటే ఈ ప్రాబ్లం అయితే వచ్చింది. అండ్ మనకి దీనికి సంబంధించి ఇంకా వెరైటీ ప్రాబ్లమ్స్ అయితే వస్తూ ఉంటాయి ఫ్రెండ్స్. నేను అన్ని వీడియోస్ అయితే చేస్తూ ఉంటాను, అండ్ ఆల్రెడీ మనం ఈ టీవీ రిపేర్ టాపిక్స్ మీద అయితే చాలా వీడియోస్ అయితే చేయడం జరిగింది. సో మన ఛానల్ ఒకసారి చూసి మీరు ఆ వీడియోస్ అన్ని చూసినట్లయితే మీకు కొంచెం నాలెడ్జ్ అయితే వస్తుంది ఫ్రెండ్స్, ఓకేనా. అండ్ మనకి దీంట్లో ఇంకా బేసిక్గా ఎటువంటి ప్రాబ్లమ్స్ వస్తాయని చూసుకున్నట్లయితే మనకి ఇక్కడ ఈ వైర్ ఉంటుంది కదా, సో మనం దీన్ని స్క్రీన్ వైర్ అంటాం ఫ్రెండ్స్. మనకి ఈహెచ్టీ ట్రాన్స్ఫార్మర్ దగ్గర నుంచి అయితే వస్తుంది ఇది. ఓకే, సో ఈ వైర్ అనేది ప్రాబ్లం వచ్చినట్లయితే అంటే ఒకవేళ ఊడిపోయినా మనకి లూజ్ అయినా సరే మనకి ఇక్కడ ఫిలమెంట్ అనేది వెలుగుతున్నా సరే మనకి ఇక్కడ ఏంటంటే డిస్ప్లేలో ఎటువంటి లైటింగ్ అనేది రాదు, మనకి చాలా బ్లాంక్గా అంటే బ్లాక్ కలర్లోకి అయితే ఉంటుంది డిస్ప్లే అనేది, మనకి ఎటువంటి లైటింగ్ అనేది రాదు, ఓకేనా. సో ఇక్కడ నెక్స్ట్ ఏంటంటే ఈ వైర్ అనేది మనం టెస్టింగ్ కోసం వేసాం కదా, సో దీన్ని తీసేసి మనం నార్మల్గా ఈ వైర్ని సెట్ చేసుకున్నా సరే లేకపోతే వేరే వైర్ నుంచి వేసుకొని కొంచెం పెద్ద వైర్ వేసుకుంటే సరిపోతుంది ఫ్రెండ్స్. మనం టెస్టింగ్ కోసం అయితే దీన్ని పెట్టడం జరిగింది కాబట్టి, ఓకేనా. సో దీన్ని రిపేర్ చేసేసి కస్టమర్కి డెలివరీ చేస్తే సరిపోతుంది. సో మీకు ప్రాబ్లం అయితే పర్ఫెక్ట్గా అర్థమైందని అనుకుంటున్నాను ఫ్రెండ్స్, ఓకేనా. సో ఇటువంటి ప్రాబ్లం వచ్చినప్పుడు ఏ విధంగా రిపేర్ చేస్తారు ఏంటి అనేది. సో ఓకేనా, సర్క్యూట్ కూడా మీకు చాలా వీడియోస్లో అయితే చూపించాను దీని గురించి. సో వీడియో నచ్చినట్లయితే లైక్ చేసి సపోర్ట్ చేస్తూ ఉండండి. థ్యాంక్ యూ ఫర్ వాచింగ్.